환자가 입을 벌릴 때 턱에서 소리가 나는 경우가 있습니다. 이것을 우리가 오프닝 클릭 사운드라고 하고요. 닫을 때 소리가 나는 분들도 있는데 제 경험상은 닫을 때 소리가 나는 분들은 매우 드뭅니다. 대개는 턱을 벌릴 때, 또 턱을 벌리기가 힘들어요, 이렇게 외래에 많이 오시죠. 환자로 하여금 환자분 턱을 벌려보십시오. 그랬더니 저는 소리가 나는 게 느껴지는데 명확하지 않은 경우도 있습니다. 그럴 때는 새끼손가락을 환자의 귀에다가 살짝 넣으시고 앞쪽으로 밀착하시면 됩니다. 밀착하셔서 소리를 내보십시오. 네. 턱을 벌릴 때 떨컥하는 소리가 손가락에서 느껴질 겁니다. 그러면 이분은 열릴 때 턱에서 소리가 나는 오프닝 클릭 사운드를 내는 환자가 맞구나, 이렇게 하시고요. 교정할 방향을 찾는 근육 검사를 잠시 보여드리겠습니다. 먼저 힘을 줘 보십시오. 환자분. 강한 근육을 찾습니다. 그리고 만디불을 뒤에서 앞으로 이렇게 밀어 봅니다. 민 채로 해도 되고 민 다음에 떼도 됩니다. 힘세게 줘 보십시오. 셉니다. 근데 이 환자처럼 팔꿈치로 환자가 자꾸 구부리려고 하니까 이걸 펴줘야 정확한 근육 검사가 되겠죠. 자, 이번에는 만디불을 앞쪽에서 뒤쪽으로 밀어줍니다. 그리고 근육 검사를 했더니 약해집니다. 그럼 이 환자는 만디불을 뒤쪽에서 앞쪽으로 교정해주면 되는 환자입니다. 환자로 하여금 턱을 벌리는데 소리가 나기 전 단계까지 벌려보라고 하십시오. 네. 너무 많이 벌렸습니다. 조금만 닫아주십시오. 이 단계가 넘어가면 이 환자는 턱에서 소리가 나는 겁니다. 자, 이 환자를 치료하는 방법은 이 단계에서 액티베이터를 만디불의 뒤쪽에다 대고 환자분 턱을 벌려보십시오. 네. 다시 이제 닫은 다음에 또 벌려보십시오. 네. 이렇게 하면 턱에서 나는 소리가 적어지게 됩니다. 다시 한번 볼까요? 네. 귀 구멍에다 손가락을 내고 열었다 닫아보시고 다시 소리가 줄어들었습니다. 근육 검사도 한번 해볼까요? 턱을 살짝 벌려보시고 제가 너무 많이 벌렸습니다. 네. 뒤쪽으로 밀면 근육 검사를 해봅니다. 힘 세게 줘보십시오. 세지면 치료가 제대로 된 겁니다. 자, 다시 한번 정리해볼까요? 모형으로. 모형에서 만디불을 앞쪽으로 밀고 근육 검사를 해보고 뒤쪽으로 밀고 근육 검사를 해봤더니 뒤쪽으로 밀 때는 약해지고 이쪽으로 밀 때는 강해집니다. 그러면 강해지는 방향으로 치료를 해주면 됩니다. 환자가 턱에서 벌릴 때 소리가 나는 단계가 이 정도 단계면 그 바로 전 단계까지 벌리고 환자로 하여금 턱을 벌리게 하면서 액티베이터 건으로 이렇게 치료를 해주면 됩니다.